কয় জাত বাংলাদেশো? কয় জাত বে? মুস্কি আছি, গুয়ামুরি আছি, আর মজিদর মা টাটা আছি। মজিদর মা টাটা আছি কুনটা? বেটা বুড়া অইগেছে, ঘরর মালিক। ও মানুষ একবার বুড়া অইন না নি? আয়না দি মুখ দেখইন না ঠেং দেখইন? মুখের গঠন যায় না দেখা যদি না হয় আয়না। চুলদাড়ি ভালো লাগে না যদি অয় রে পাকনা। চুল পাকলে ভালা লাগে না। গরু বেড়া ছেড়া লাগি যায় না, কিতা ওটা চাচা? আর যেনো যাও মানষে ডাকে চাচা, কয়, "চাচা, হবা হরো বেটা।" না ভাইসাব ডাকে। তে চুলদাড়ি যারা আছে কুন ক্লাসো? চাচার ক্লাস। এর বাদে জ্বালা ছুটবো, এর বাদে আন্ডারগ্রাউন্ড লামা কাজি মাটির তলে। মাটির বাড়ি, মাটির ঘর, মাটির হবে বিছানা, আইছি একা যাইব একা, সঙ্গে তো কেউ যাবে না। বাবা গেছেন, দাদা গেছেন, সবাই যাচ্ছেন চলিয়া। আদরের সন্তান যাবে, আব্বা আব্বা ডাকবে না। কাফনের কাপড় পরাইবে, এ কাপড় তো থাকবে না। ধনী থাকো, গরিব থাকো, আজরাইল কাউকে ছাড়বে না। ইঞ্জিনটা চলিয়া গেলে হায় রে হায় রে হায়। ইঞ্জিনটা চলিয়া গেলে হায় রে হায় রে হায়। ডাব্বাটা পড়িয়া রইব ফুল বিছানায়। ঠিক না, ঠিক না? তো আছি কয় জাত? তিন জাত। মুস্কি আছি, গুয়ামুরি আছি, মজিদর মার। বুড়া বেটা ডিসির খতিয়ানো জ্বালা বালা ছুটছে, বেটা গেছে মসজিদো তসবি লইয়া। আর বেটি বইছে অনো, ফুড়ি বইছে অনো, পানের থালি অনো, টেলিভিশন লাগাইছে অনো। মায়ে ঝিয়ে খায় পান, মজিদর মার প্রেমের গান। কুল্লু গেনাইন হারাম, তালাজ্জুজু বিহা কুফরুন। প্রত্যেক গান হারাম, ইটা থাকি স্বাদ লওয়া কুফুরি কাম। যে ঘরো বাদ্যযন্ত্র বাজবে, সে ঘরো রহমতের ফিরিস্তা ঢুকবে না। আর যে লিডারের লগে মোবাইল থাকবো, কানে দিয়া রায় দুইটা, নাকেরটাও বারর, কোম্পানি নাকেরটাও বার করের, চেষ্টা করের। ঠিক না, ঠিক না? আর পুয়ায় পড়ে, সিএটিকে একটি বিড়াল, my dear friend, the long time no seen, any call. ঠিক না? আর খালি গান গায়, আইলে না রে বন্ধু খাইলে। গানে পাগল অইছে দেশ। মরা লাগবো নি একদিন? চিন্তা করে দেখো না, কবরে কি যাবে না? ঠিক না, ঠিক না? নমাজ নমানে বর্তমানে যে পুয়াইন ইয়ং জেনারেশন, ওবা চাও, আইল খাইটা তুমার মাঝে অনো। ওবা দে, দেইন পানি যাইবার। হাছা না মিছা? আর গর হুরিয়া ধরে হংকে বাধা অনো। শুকাইয়া। কদিন বাদে ইবার শুকায়, হাছা না মিছা? আর সকালে ঘুম থাকি উঠিয়া লাগাইছে বিড়ি, আকিস বিড়ি, বাবুল বিড়ি বাই নাসিরুদ্দিন। ধুমা উড়ের। হিসাব পেশাবে টনটনি করের, কিতা করতো? বারইয়া গিয়া উবাইয়া ছাড়ি দিছে। ওবায়ও ধুমা, হবায়ও ধুমা। মোবাইলে মারছে ডাক, লাগাইছে অটো। কটা? এগু পেশাব করছে না সেনাইছে? সেনায় গরুরে না মানষে? ইটা কি জাত গরু? শিক্ষিত গরু। Scholar, scholar man. এগুলি স্কলার ম্যান। খেদমতে মাদর ফিদর কুন সুবহ শাম, তাকে সুবি দর দু আলম নেক নাম। মা বাপের খেদমত করো, দুনিয়াত নামি, পরকালেও নামি। কে যাবা? আমরার ওয়ার্কার একজন, আচ্ছা, মাশাআল্লাহ, অসুবিধা নাই, নো প্রবলেম। জি অয়, আমরার মূল্যায়ন একবারে খালি নাই, হকলতেউ আছে। ঠিক কি না? হকলখানো কই, আজকেও কই। যে ঘরো বেটায় নমাজ পড়ে, বেটিয়ে নমাজ পড়ে, এ ঘরো হুরুতাইন্তে নমাজ পড়ইন নি? তারা নমাজো লাগি যায়। ই অবায় চায়, অবায় চায়, নমাজ পড়ে। ঠিক না? মা বাপে কুরআন পড়লে হেও কাগজ এখান লইয়া হয়তো হয়তো। আর যে ঘরো সোনা বন্ধুর গান, হে খালি আঙ্গুল বাইয়া। পরিবেশ। কিতা বেশ? আরো কউক্কা না কইছি, আজকু কইলাই। অউ গেরামর এক ফুয়া বেশি পাস। যুদি কয় আইয়ে বিএ, তে কইবা চণ্ডীপুরি সাবে আইয়া সুনামগঞ্জ আমরারে খালি কুচা মারইন। মাঝেদি যাই কিন্তু না দেখো। কিতা পাস? বেশি পাস। নাম সলিমুল্লাহ। আর হউ পাড়ার এক মেয়ে বেশি পাস। মেয়ের নাম বানেসা। ফুয়ার নাম সলিমুল্লাহ। দুইগু কিতা পাস? বেশি পাস। তো হকলে কইন মাশাআল্লাহ, দুইও তখন বেশি পাস, বিয়া অইছে তো। হকলের মতে, হকলের মুরব্বি হকলের মতে বিয়া অইছে। বিয়া অওয়ার বাদে যখন তারা গফসফ শুরু করছইন, তো বানেসা কয়, "হুনো, আমি তুমারে সলিমুল্লাহ ডাকমু।" বলে, "ইতা কিতা কস? I am your husband, আমি তোর স্বামী, তুই আমারে সলিমুল্লাহ কেন ডাকবে?" বলে, "আমি নু বেশি পাস।" আচ্ছা, তুই যখন বেশি পাস, সলিমুল্লাহ ডাকতে ডাকিলাইস, আমি তোরে কিতা সাইমানি ডাকতাম না ইতা? না, তুমিও ডাকিলিও বানেসা। না, সলিমুল্লাহ বানেসা, সলিমুল্লাহ বানেসা। ডরাইয়া গেরামর চাইর পাঁচ গেরামর কেউ ডরাইয়া মাতে না বাবা, তারা বেশি পাস। 2 বছর অইছে অতীত, 2 ইয়ার্স স্পেন্ট, নানি? এক ছেলে অইছে, খুশি না বেজার হকল? আরো 2-3 বছর গেছে, ফুয়া বড় অইছে নানি? হ্যাঁ? ডাকতো নানি আব্বা, ডাকে সলিমুল্লাহ। ডাকতো নানি আম্মা, ডাকে বানেসা। অনে ধুলাবালি দি খেলে আর খালি কয়, "সলিমুল্লাহ বানেসা, সলিমুল্লাহ।" পরিবেশ। ঠিক কি না? আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। আল্লাহ আল্লাহ নাম স্বাদ লাগে না নি? যত ডাকবায় অত স্বাদ লাগবো। ঠিক না, ঠিক না? মুখো মিঠা লাগবো, স্বাদ লাগবো, শরীরো জাকার উঠে। আমরা তো জাকার উঠে না নি? অগুই গান গাইয়া যায়, আবার অগু বাঁশের তলে জাকার লই দিছে। হে কিতা কয়, কয়, "ভাঙ্গা বুকো সেল মারিয়া কিসের সুখ পাই?" আল্লাহর গুলাম যখন মসজিদের দিকে রওনা করে, কদমে কদমে 10 নেকি, 10টা গুনা মাফ, 10টা দরজা বুলন্দ। আর জমাতে নমাজ পড়লে এক রেকাতে 27 রেকাতের সওয়াব। আর আমার মা বইন অকল ঘরো বইয়া নমাজ পড়লে আল্লায় তারারে ওই এক রেকাতে 27 রেকাতের সওয়াব দিবা। আচ্ছা, আমরার কথা কুনান আছিল, মনো আছে নি?